थोड़ा मसाला दे दो, मसाला दे बाबू। हाँ अच्छा, थोड़ा चख के देखो कैसे लगेगा। एक तो खाए देखो केमन লাগছে, खाए देखो बेटा केमन লাগছে, খাও। টেস্টি টেস্টি একটু গামকো দে মাছের ঝোল তাই না? হ্যাঁ আর একটু সামনে তুমি খাও সামনে একটু দে রুটি সঙ্গে ले पूरा कढ़ाई डाल दे, उठा गिर जाएगा बाबू। तुम उठा, वहीं पे खाओ। उठा दम लगा के वाह दे वाह। একটু দে আর একটু দে রুটি সঙ্গে লো, এক চামচ দে এই রুটিতে দে। नहीं খাবো যে গপ তো দে बोल हो ही नहीं। নাই আমার জন্য আনে দেন, এই আমার জন্য